అందరికీ నమస్కారం. అమ్మ పాఠశాలకు సాదర స్వాగతం. చిన్నల నుంచి పెద్దల వరకు వయసుతో సంబంధం లేకుండా, వాతావరణంతో సంబంధం లేకుండా ప్రతి ఒక్కరిని తరచుగా వేధించే సమస్యల్లో దగ్గు అనేది ఒక ప్రధానమైన సమస్య అండి. దగ్గుతో పాటు దాని ద్వారా వచ్చే కఫం కూడా మనల్ని నిద్రపోకుండా ఉక్కిరిబిక్కిరి చేసేస్తూ ఉంటుంది. ఈరోజు ఈ వీడియోలో భాగంగా పొడి దగ్గు, తడి దగ్గు, అలాగే కఫాన్ని తగ్గించుకోవటానికి అమ్మమ్మల కాలం నాటి 3 రకాల ఇంటి చిట్కాలు మీతో షేర్ చేసుకోబోతున్నానండి. వీటిని తయారు చేసుకొని రోజు కనీసం 3 సార్లు తాగితే చాలు, ఎంతటి మొండి దగ్గు కఫమైనా ఇట్టే తగ్గిపోతుంది. సో తప్పకుండా ఇక వీడియో అనేది దగ్గు, విపరీతమైన కఫంతో బాధపడే వారందరికీ ఎంతగానో ఉపయోగపడబోతుంది. కాబట్టి ఈ వీడియోని ఒక లైక్ బటన్ ప్రెస్ చేసి వెంటనే మీరు కూడా మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. దగ్గు అనగానే మనందరికీ ముందుగా గుర్తొచ్చేది కరక్కాయ. కాబట్టి కరక్కాయతో సిరప్ని ఎలా తయారు చేసుకోవాలో తెలుసుకుందామండి. దానికోసం ఖచ్చితంగా అడుగు మందంగా ఉన్న ఒక గిన్నెని తీసుకొని స్టవ్ మీద పెట్టి స్టవ్ వెలిగించి దాంట్లో 3 నుంచి 4 గ్లాసుల నీళ్లను పోయండి. నీళ్లు కొంచెం మరిగాక దానిలో కరక్కాయ పొడిని వేయండి. ఈ కరక్కాయ పొడి అన్ని ఆయుర్వేదిక్ షాప్స్లో మనకి అవైలబుల్గా ఉంటుంది, ఆన్లైన్లో కూడా అవైలబుల్గా ఉంటుందండి. కావాలంటే లింక్ డిస్క్రిప్షన్ బాక్స్లో ఇస్తాను, చెక్ చేసేయండి. ఇక్కడ నేను 2 టీ స్పూన్ల కరక్కాయ పొడిని వేశాను. కరక్కాయ పొడి కొంచెం మరిగాక దాంట్లో సొంటి పొడి వేసుకోవాలండి. సొంటి పొడి అంటే డ్రై జింజర్ పౌడర్, అంటే అల్లం పొడి అనమాట. ఇది మనకి అన్ని సూపర్ మార్కెట్స్లో అవైలబుల్గా ఉంటుంది, ఆయుర్వేదిక్ షాప్స్లో అవైలబుల్గా ఉంటుంది, ఆన్లైన్లో కూడా అవైలబుల్గా ఉంటుంది. కావాలంటే లింక్ డిస్క్రిప్షన్ బాక్స్లో ఇస్తాను, చెక్ చేసేయండి. 2 టీ స్పూన్ల కరక్కాయ పొడికి 2 టేబుల్ స్పూన్ల సొంటి పొడిని కూడా వేసుకోవాలి. దాంట్లో 2 నుంచి 4 రెమ్మల తులసాకుని వేసుకోవాలండి. ఈ మూడింటిని నీళ్లు బాగా మరిగేంత వరకు, అంటే తులసాకు కలర్ అనేది కొంచెం నల్లగా మారేంత వరకు, అలాగే మనం వేసుకున్న నీళ్లు పావు వంతు అయినంత వరకు బాగా మరిగించుకోవాలి. ఒక 10 నుంచి 20 నిమిషాలైనా సిమ్లో పెట్టుకొని బాగా మరిగిన తర్వాత ఈ విధంగా మిశ్రమం అనేది దగ్గర పడుతుందండి. ఆ తర్వాత స్టవ్ని ఆఫ్ చేసేసుకోవాలి. ఈ విధంగా తయారైన కరక్కాయ మిశ్రమాన్ని కొంచెం గోరువెచ్చగా ఉన్నప్పుడు ఒక బౌల్లో ట్రాన్స్ఫర్ చేసుకోవాలి. స్ట్రైనర్తో అయినా వడకట్టుకోవచ్చు, లేదంటే డైరెక్ట్గా పైన తేలుతున్న నీరు ఏదైతే ఉందో దాన్నైనా మీరు డైరెక్ట్గా ఇలాగా కలెక్ట్ చేసుకోవచ్చు. బాగా మరిగిన కరక్కాయ సొంటి పొడి తులసాకు రసంలో 2 టేబుల్ స్పూన్ల రసానికి 4 టేబుల్ స్పూన్ల హనీని వేసుకొని బాగా మనం కలుపుకోవాలండి. ఆర్గానిక్ హనీ నేను ఇక్కడ వాడుతున్నానండి. ఇది మనకి అమెజాన్లో అవైలబుల్గా ఉంటుంది. ఇది కావాలంటే లింక్ డిస్క్రిప్షన్ బాక్స్లో ఇస్తాను, చెక్ చేసేయండి. ఈ విధంగా తయారు చేసిన కరక్కాయ సిరప్ని ఉదయం 5 ml, మధ్యాహ్నం 5 ml, రాత్రి 5 ml చొప్పున 2 రోజులు తాగితే చాలండి. ఎంతటి మొండి కఫం, దగ్గు అయినా ఇట్టే తగ్గిపోవడంతో పాటు కడుపులో ఏమన్నా చెడు ఉన్నా అది కూడా చక్కగా క్లియర్ అయిపోతుందండి. ఇది అమ్మమ్మల కాలం నుంచి ఎప్పటి నుంచో వర్కౌట్ అయిన చిట్కా. ఖచ్చితంగా మీరు కూడా ట్రై చేయండి. 5 సంవత్సరాల లోపల చిన్నారులకైతే 2.5 అంటే 2.5 ml పడితే సరిపోతుందండి. 5 సంవత్సరాలు దాటిన చిన్నారుల నుంచి ఏ వయసు వారైనా 3 పూట్ల 5 ml తీసుకుంటే సరిపోతుంది. నెక్స్ట్, అల్లంతో సిరప్ని ఏ విధంగా తయారు చేసుకోవాలో తెలుసుకుందామండి. ముందుగా ఒక చిన్న సైజు అల్లం ముక్కను తీసుకొని దానిపైన తొక్కనంతా తీసేసి అల్లం ముక్కను శుభ్రంగా కడుక్కొని అల్లాన్ని చిన్న చిన్న ముక్కలుగా కట్ చేసుకోవాలి. కట్ చేసుకున్న అల్లం ముక్కని బాగా దంచుకోవాలండి. అంటే పెద్ద పెద్ద ముక్కలు ఏవి లేకుండా ఫైన్గా మనం దంచుకోవాలి. దంచుకున్న అల్లం ముక్కని ఒక గుడ్డలో కానీ లేదంటే మీ చేతిలో కానీ తీసుకొని గట్టిగా నొక్కుతూ దాని నుంచి కుదిరినంత రసాన్ని మనం కలెక్ట్ చేసుకోవాలి. సో అరచెక్క అల్లం ముక్క నుంచి ఒక 2 టీ స్పూన్ల రసం అనేది ఇలా కలెక్ట్ అయిందండి. ఈ విధంగా కలెక్ట్ అయిన అల్లం రసంలో 2 టీ స్పూన్ల అల్లం రసానికి 4 టీ స్పూన్ల హనీని వేసి బాగా కలుపుకోవాలండి. ఇదంతా దగ్గరగా మనకి ఒక చక్కని సిరప్లా తయారవుతుందన్నమాట. ఈ విధంగా తయారు చేసుకున్న అల్లం సిరప్ని తయారు చేసుకున్న వెంటనే తాగాలి. సంవత్సరాల నుంచి 5 సంవత్సరాల లోపల చిన్నారులు అయితే 2.5 ml ఉదయం, మధ్యాహ్నం, సాయంత్రం పట్టాలండి.
5 సంవత్సరాలు దాటిన చిన్నారుల నుంచి ఏ వయసు వారైనా 5 ml చొప్పున ఉదయం మధ్యాహ్నం సాయంత్రం తాగితే కఫాన్ని, దగ్గుని, గొంతు నొప్పిని తగ్గించడంలో చాలా కీలకమైన పాత్రను పోషిస్తాయి. కాబట్టి దగ్గు, కఫం అనేది చాలా త్వరగా తగ్గుతుంది. అలాగే మన జీర్ణశక్తి కూడా బాగా మెరుగుపడుతుందండి. అల్లం అండ్ హనీ 2 మన వంటగదిలోనే ఎప్పుడు అవైలబుల్గా ఉంటాయి కాబట్టి తప్పకుండా ఈ చిట్కాని వెంటనే మీరు కూడా ట్రై చేసేయండి. ఆఖరిగా సొంటి పొడితో రసం ఏ విధంగా తయారు చేసుకోవాలో తెలుసుకుందామండి. సొంటి పొడితో సిరప్ తయారు చేసుకోవడానికి 2 నుంచి 3 టీ స్పూన్ల సొంటి పొడి పౌడర్ని తీసుకోండి. ఈ సొంటి పొడి పౌడర్ అనేది మనకి అన్ని సూపర్ మార్కెట్స్లో అలాగే ఆన్లైన్లో అవైలబుల్గా ఉంటుంది. లింక్ కావాలంటే డిస్క్రిప్షన్ బాక్స్లో ఇస్తాను, చెక్ చేసేయండి. దాంట్లో 1 టీ స్పూన్ మిరియాల పొడి, 1 టీ స్పూన్ ఇలాచీ పొడి, 1 టీ స్పూన్ హనీ వేసేసి దీన్ని బాగా ఒక పేస్ట్ మాదిరిగా కలుపుకోండి. మీరు తాగే ముందు 2 టీ స్పూన్ల గోరువెచ్చని నీళ్లు వేసేసి దీన్ని ఒక సిరప్ మాదిరిగా తయారు చేసుకోండి. ఈ విధంగా తయారు చేసిన సొంటి పొడి సిరప్ని ఉదయం, మధ్యాహ్నం, సాయంత్రం 3 సార్లు 5 ml చొప్పున 5 సంవత్సరాలు దాటిన వయసు నుంచి ఎవరైనా తీసుకోవచ్చండి. 5 సంవత్సరాల లోపల చిన్నారులు అయితే 2.5 ml చొప్పున ఉదయం, మధ్యాహ్నం, సాయంత్రం పడితే ఎంత మొండి కఫమైనా, ఊపిరితిత్తుల్లో పేరుకుపోయి మిమ్మల్ని ఉక్కిరి బిక్కిరి చేస్తున్నా, ఎంత మొండి దగ్గైనా ఇట్టే తగ్గిపోతుందండి. ఇది నేను మా ఇంట్లో ఎవరికి దగ్గు వచ్చినా, ఇది నేను ఆల్రెడీ మా పాపకు కానీ నాకు కానీ దగ్గు వచ్చినా ఈ 3 చిట్కాలనే తప్పకుండా ఫాలో అవుతాను. ఆ 3 చిట్కాలనే ఈరోజు మీ అందరితో షేర్ చేసేసాను. ఈ వీడియోలో భాగంగా నేను షేర్ చేసిన అమ్మమ్మల కాలం లాంటి ఈ 3 చిట్కాలు మీకు ఎంతగానో ఉపయోగపడతాయని, మిమ్మల్ని విపరీతంగా వేధిస్తున్న దగ్గు, కఫం నుంచి తక్షణమే మీకు ఉపశమనం కలిగిస్తాయని ఆశిస్తున్నానండి. మీలో ఎవరైనా ఈ 3 చిట్కాలు కనుక ట్రై చేసి మీకు వెంటనే తగ్గితే మీ యొక్క అమూల్యమైన అభిప్రాయాన్ని నాతో ఈ వీడియో కింద కమెంట్ సెక్షన్లో షేర్ చేసుకోవడం అస్సలు మర్చిపోకండి. ఇంకా ఏమైనా ఈ వీడియోకి సంబంధించి ప్రశ్నలు ఉంటే తప్పకుండా మీ యొక్క అభిప్రాయాన్ని నాతో కమెంట్ సెక్షన్లో షేర్ చేసుకోండి. తెలిస్తే ఖచ్చితంగా వెంటనే మీకు రిప్లై ఇవ్వడానికి ట్రై చేస్తాను. ఈ వీడియోని చివరి వరకు వీక్షించినందుకు ధన్యవాదాలు. మరి నెక్స్ట్ వీడియోలో మరొక ఇన్ఫర్మేషన్ లేదా కలెక్షన్ లేదా రెసిపీతో మిమ్మల్ని అందరినీ కలుసుకుంటాను. అంతవరకు సెలవు, నమస్కారం. స్టే హెల్దీ, స్టే హ్యాపీ అండ్ కీప్ వాచింగ్ అవర్ ఛానల్. బాయ్.